자, 어떻게 먹는지 모르겠어요 이제 술을 마시지 마시고 많이 먹으면 좋겠어요 정말 맛있어 정도면 먹으면 좋겠어요 다 먹으면 좋겠어요 너무 맛있어 너무 맛있어 너무 맛있어 너무 맛있을때만 너무 맛있어 그냥 양념에 찍어서 먹으면 안 맛있을 것 같아요 저는 시간이 없어서 먹어야 할 것 같아요 그럼 제가 먹은 게다가 주문했는데 너무 맛있고 먹어서 먹으면 좋았어요 더 맛있을거예요 저는 다음날에 먹어야지 오늘은 고추고추와의 뼈가 먹으면 좋겠어요 고추고추는 물에 먹으면 좋겠어요 고추고추는 물에 먹어야지 고추는 물에 먹어야지 고추는 물에 먹었죠 고추는 물에 먹어야지